హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు తెలుగు ఇన్ఫో హబ్. ఫ్రెండ్స్, మనకి రైల్వే రిక్రూట్మెంట్ బోర్డు నుంచి అనేది ఒక భారీ నోటిఫికేషన్ అయితే రావడం జరిగింది ఫ్రెండ్స్. ఇందులో వచ్చేసి మనకి 3000 పైగా పోస్టులు ఉన్నాయి ఫ్రెండ్స్. మీరైతే ఎక్కడ స్కిప్ చేయకుండా ఈ వీడియోని అయితే చూడండి ఫ్రెండ్స్. అప్పుడే ఈ నోటిఫికేషన్ యొక్క ఫుల్ డీటెయిల్స్ మీకు అర్థమవుతాయి ఫ్రెండ్స్. ముందుగా ఎవరైతే మన ఛానల్ని మొదటిసారిగా విజిట్ చేస్తున్నారో ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. మరిన్ని డైలీ జాబ్ అప్డేట్స్ మీ ముందుకు రావడానికి నేను కృషి చేస్తాను ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. ఇంకా ఏమాత్రం ఆలోచన చేయకుండా మనం అయితే ఈ వీడియోని అయితే స్టార్ట్ చేద్దాం ఫ్రెండ్స్. మనకి రైల్వే బోర్డు నుంచి అప్రెంటిస్ కి నోటిఫికేషన్ అయితే రావడం జరిగింది. అది 12వ తారీఖున అయితే రిలీజ్ చేశారు ఫ్రెండ్స్ నోటిఫికేషన్. మనకి అప్లికేషన్ వచ్చేసి మనకి 27వ తారీఖు నుంచి అయితే స్టార్ట్ అవుతుందని వీళ్ళు చెప్తున్నారు. అండ్ ఎండింగ్ డేట్ వచ్చేసి అక్టోబర్ 26 ఫ్రెండ్స్. అంటే తర్వాత నెల 26వ తారీఖు వరకు మనం అప్లై చేసుకోవచ్చు ఫ్రెండ్స్. అక్టోబర్ 26 వరకు. ఇంకా ఈ నోటిఫికేషన్ యొక్క మనకి ఎడ్యుకేషన్ క్వాలిఫికేషన్ ఏజ్ లిమిట్ అయితే మనం ఇప్పుడు చూద్దాం ఫ్రెండ్స్. మనకి ఏజ్ లిమిట్ వచ్చేసి 15 సంవత్సరాలు, మినిమం 15 సంవత్సరాలు అయితే ఉండాలని చెప్తున్నారు ఫ్రెండ్స్. 15 సంవత్సరాల నుంచి 24 సంవత్సరాలు ఉండాలి ఫ్రెండ్స్. మినిమం 15, మాక్సిమం 24 అయితే ఉండాలి ఫ్రెండ్స్. అండ్ ఇప్పుడు మనకి ఎడ్యుకేషన్ క్వాలిఫికేషన్ గురించి మాట్లాడుకుంటే 10వ తరగతి లేదా ఇంటర్ అయితే ఉండాలి ఫ్రెండ్స్. మనకి ఇందులో ఎన్సీవిటీ లేదా ఎస్సీవిటీ సర్టిఫికేట్ ఉంటే మనకి అడ్వాంటేజ్ అవుతుంది ఫ్రెండ్స్. మెడికల్ ఫిట్నెస్ కూడా వీళ్ళు కండక్ట్ చేస్తారు ఫ్రెండ్స్. మన సెలక్షన్ ప్రాసెస్ వచ్చేసి వీళ్ళు ఎటువంటి ఎగ్జామ్, ఇంటర్వ్యూ అయితే కండక్ట్ చేయరు ఫ్రెండ్స్. జస్ట్ మీ 10th లేదా ఇంటర్ మార్కులు మెరిట్ ఆధారంగానే వీళ్ళు సెలెక్ట్ చేస్తారు ఫ్రెండ్స్. ఇందులో అయితే మనకి భారీగా పోస్టులు ఉన్నాయి కాబట్టి దీంట్లో కూడా కాంపిటీషన్ ఎంత ఉండదో అనుకుంటున్నాను, ఎవరికి తెలియదు ఇది. సో ఎవరైతే 10th, ఇంటర్ కంప్లీట్ చేశారో ఈ నోటిఫికేషన్ కి అప్లై చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే ఇది అప్రెంటిస్ కాబట్టి మనకి రాబోయే నోటిఫికేషన్ లో ఆర్ఆర్బికి మనకి ఇది వెయిటేజ్ ఉంటుంది ఫ్రెండ్. 20% అనేది వెయిటేజ్ ఉంటుంది. మనం ఈజీగా హయ్యర్ జాబ్స్, హయ్యర్ పోస్టులకి మనం ఎలిజిబుల్ అవుతాం ఫ్రెండ్స్. ఇంకా మనం అప్లికేషన్ ఫీజు వచ్చేసి మనకి 100 రూపీస్ అయితే వీళ్ళు తీసుకుంటున్నారు ఫ్రెండ్స్. ఎస్ఎస్టీ బీడబ్ల్యూడి వాళ్ళకి ఎటువంటి ఫీజు తీసుకుంటలేదు. రిమైనింగ్ పర్సన్స్ కి, జనరల్ కేటగిరీ, బీసీ క్యాండిడేట్స్ కి 100 రూపీస్ అయితే వీళ్ళు తీసుకుంటున్నారు ఫ్రెండ్స్. హౌ టు అప్లై, దీన్ని ఎలా అప్లై చేయాలంటే మనం ఆన్లైన్ లో అయితే మనం అప్లై చేయాలి ఫ్రెండ్స్. మనం ఈ వీడియోలో మనం డిస్క్రిప్షన్ లో ఈ నోటిఫికేషన్ యొక్క అప్లికేషన్ లింక్ అయితే నేను మెన్షన్ చేస్తాను ఫ్రెండ్స్. ఎవరైతే ఎలిజిబుల్ క్యాండిడేట్స్ ఉన్నారో మనం డిస్క్రిప్షన్ లో లింక్ చూసి అప్లై చేసుకోండి ఫ్రెండ్స్. అండ్ డాక్యుమెంట్స్ ఏమేమి అప్డేట్ చేయాలో చెప్తున్నారు ఫ్రెండ్స్. స్కానర్ ఫోటోగ్రఫీ, క్యాన్సర్ రిక్వైర్డ్ టు అప్లోడ్ దేర్ గుడ్ క్వాలిటీ అండ్ కన్స్ట్రక్టర్ కలర్ ఫోటోగ్రాఫ్. అది కూడా 3 months మించకుండా, అంటే 3 నెలలకి కంటే ఎక్కువ ఉంటే ఆ ఫోటో తీసుకోరు ఫ్రెండ్స్. 3 నెలల కంటే తక్కువ ఉన్న ఫోటోని, అంటే రీసెంట్ ఫోటోనే మీరు అప్లోడ్ చేయండి ఫ్రెండ్స్. అండ్ స్కానర్ సిగ్నేచర్, మీ సిగ్నేచర్ కూడా స్కాన్ చేసి అప్లోడ్ చేయాలి ఫ్రెండ్స్. అది కూడా జేపీజీ కానీ జేపీఈజీ ఫార్మేట్ లో అయితే ఉండాలి ఫ్రెండ్స్. వీళ్ళు ఫార్మేట్ కూడా చెప్పారు. అండ్ స్టాండర్డ్ 10th క్లాస్ మార్కుల షీట్ మనం పీడిఎఫ్ ఫార్మేట్ లో అయితే మనం మీ 10th క్లాస్ మార్కుల లిస్ట్ అనేది కాపీ చేసి పెట్టాలి ఫ్రెండ్స్. అండ్ ఐటీఐ సర్టిఫికేట్ కూడా మీ దగ్గర ఉంటే అది పీడిఎఫ్ లో కన్వర్ట్ చేసి పెట్టాలి ఫ్రెండ్స్. అండ్ కమ్యూనిటీ సర్టిఫికేట్ అంటే క్యాస్ట్ సర్టిఫికేట్ కూడా మన పీడిఎఫ్ లో పెట్టాలని చెప్తున్నారు. అండ్ పీడబ్ల్యూడి సర్టిఫికేట్ ఇది కూడా మన పీడిఎఫ్ లో అయితే అప్లోడ్ చేయాలి ఫ్రెండ్స్. అండ్ ఇన్వాలిడ్ అప్లికేషన్స్ అంటే సిగ్నేచర్ ఇన్ బ్లాక్ ఆన్ క్యాపిటల్ లెటర్, ఇవన్నీ మీకు నోటిఫికేషన్ లో చూసి అప్లై చేయండి ఫ్రెండ్స్. అంటే ఇక్కడ బ్లాక్ కలర్ క్యాపిటల్ లెటర్స్ లో అయితే ఉండాలి ఫ్రెండ్స్. లేకపోతే మీ అప్లికేషన్ అనేది ఇన్వాలిడ్ అవుతుంది ఫ్రెండ్స్. అండ్ క్యాస్ట్ సర్టిఫికేట్లు సరిగ్గా ఉన్నాయో లేదో చూసుకోండి. మోర్ దెన్ అప్లికేషన్ బై సిగ్నేచర్ సింగిల్ క్యాండిడేట్, ఓన్లీ ఒక అప్లికేషన్ మీద ఒక క్యాండిడేట్ అయితే అప్లై చేసుకోవాలి ఫ్రెండ్స్. మీ 10th క్లాస్ మార్కులు మీ ఫ్రెండ్ అయితే అలాగ అప్లై చేసుకోవడానికి అయితే లేదు అని చెప్తున్నారు ఫ్రెండ్స్. అనదర్ టర్మ్స్ అండ్ కండిషన్స్ మీరు చూడండి ఫ్రెండ్స్. ఈ క్యాస్ట్ మొత్తం ఈ నోటిఫికేషన్ అయితే భారీగా మనకి పోస్టులు అయితే ఉన్నాయి కాబట్టి ఎవరైతే 10th, ఇంటర్ ఉన్నారో ఈ నోటిఫికేషన్ అయితే అప్లై చేసుకోండి ఫ్రెండ్స్. ఈ వీడియోలో మీకు ఇంకేమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి ఫ్రెండ్స్, నేనైతే క్లియర్ చేస్తాను. ఓకేనా ఫ్రెండ్స్? ఈ వీడియోని విజిట్ చేసినందుకు థ్యాంక్ యూ ఫ్రెండ్స్. మీ నుంచి నేను ఒక సజెషన్ కోరుకుంటున్నాను. నేను ఇంకా నా వాయిస్ కానీ ఇంప్రూవ్ చేసుకోవాలి. మీకు వాయిస్ సరిగ్గా వినపడకపోయినా, నా వీడియోలో ఏదైనా ప్రాబ్లం ఉన్నా మెసేజ్ చేయండి ఫ్రెండ్స్. నేనైతే నెక్స్ట్ వీడియో నుంచి ఇంప్రూవ్ చేసుకుంటాను. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ.